근데 여자들끼리 있어 어떻게? 플러팅? 나 플러팅을 못해. 옥주현에게 플러팅 기술을 가르쳐주는 수지. 요즘 애기녀 스타일이 맥히거든. 재채기 할 때 어떻게? 재채기 할 때. 우연할 때 재채기 나오려고 하면은 진짜 힘들거든. 그게 먼저 애견녀 스타일의 그럼 재채기 앞으로는 기술. 이렇게 두 번. 주연에겐 생소한 재채기일 뿐인데 이킁. 아 그게 플러팅이야? 근데 여자들끼리 있어 어떻게? 소름 돋는 극사실주의 재채기. 많이 배워간다. 뭐 내가 좋아하는 남친 앞에 있다 어떻게 한다고 해요? 남자친구 앞에선 이렇게 킁은 해야 돼. 이렇게? 여자들끼린 이제. 이게 몸에 배야 된다고. 플러팅 기술 맞네요.